พระธรรมพระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถือ อันสูงสุดในจีวิต ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน นานาสาระสะปะสะปันจากตุ๊ลุงในวัง ตางสถานีวิทยุท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ร่วมกั๋นถวายเวลาลิงก์สัญญาณ ในรายก๋านสู่สาธุชนญาติโยม ในเวลานี้ ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านทุกๆ สถานี บ่ว่าจะเป๋นสถานีวิทยุคลื่น 96 สถานีวิทยุคลื่น 104.50 วัดห้วยตองสัก CM 77 ก็ดี ในส่วนของคลื่น FM 96 เฮามีเวลาอยู่ตวยกั๋น 20 กว่านาที ก็จะปะกั๋นเถิง 5 โมง ประมาณ 5 โมง 35 หรือ 5 โมง 40 ประมาณนั้น ถ้าเปิ้นลิงก์สัญญาณก๋านถ่ายทอดทำวัตร ก็จะต้องตัดสัญญาณ ในส่วนของ 104.50 วัดฝายหิน สถานีวัดห้วยตองสัก สถานี CM 77 ก็จะอยู่ตวยกั๋นไปจ๋นเถิง 6 โมงเนาะ ก็แจ้งนำเรียนหื้อทุกท่านได้ฮับทราบตวย เวลาก็ล่วงเลยเวยนักแก กว่าจะได้เริ่มเวลาก็เลยไป 4-5 นาทีละ ก็เหลือเวลาแถมประมาณ 20 นาทีในส่วนของคลื่น 96 นอกนั้นเฮาก็อยู่ตวยกั๋นไปแถมเมินหน้อย ก็บ่หื้อเสียเวลาเนาะ เวลาน้อยก็ใจ๊เวลาให้คุ้มค่า ใช้เวลาให้เป็นประโยชน์ อู้นักล้ำไปก็เดี๋ยวก็ ผอ. จะเดือดหะเมาะ อู้น้อยล้ำไปก็บ่ดี เอามอกปอเหมาะปอควรต๋ามกาละเวลาเนาะ ตะวาตุ๊ลุงได้เอาเรื่องราวของก๋านยื่งยงองค์ก๋านปกเป่าข่าวสาร หรือว่าขั้นต๋อนของก๋านโอกาสเวนตาน นำมาอู้มาจ๋า หื้อป้อออกแม่ออกศรัทธาได้ฮู้ได้ทราบ สักวันจะหื้อลุงใจ๋เวนตานหื้อฟังเนาะ ต้านอาจ๋ารย์พระครูปลัดทนงก็ไปฝึกวิทยายุทธก่อน เอาเสียงลุงใจ๋เวนตานเนาะ ก้าตั๋วจะได้ขึ้นนัก พอเปิ้นอู้ปัดตะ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  อันนั้นก็หักไม้บ่ตัน อย่างเปิ้นว่า พอแล้วเจอป้อหลงลืมจื้อตุ๊ลุงในวังอะ ต้านตะวงถ้าว่าบ่ถูกตะกี้นะ โดนปรับเนาะ ปรับกี่เต้าปู้นน่ะ 108 เต้า ก็แซวกั๋นเล่นยามค่ำยามแลง ญาติโยมตังหลาย วัฒนธรรมประเพณีก๋านกิ๋นตานบ้านเมือง เมืองเหนือเฮานั้น เปิ้นจะมีก๋านประกอบพิธีกรรมต่างๆ ไมค์บ่ค่อยเสถียร ถ่านจะหมดหมดกะ ดับๆ ออกๆ ดับๆ ออกๆ จะได้นี่ ก็โดยเฉพาะก๋านประกอบพิธีล้านนาเฮาเมืองเหนือเฮานี้ จะผิดแผกแตกต่างจากตางภาคอื่นๆ ดังตี้ได้นำเรียนแจ้ง อู้จ๋าญาติโยมศรัทธาไป ขั้นต๋อนของตางเมืองเหนือเฮานี้ เป๋นพิธีตี้ละเอียดอ่อน บ่ว่าจะเป๋นก๋านตกแต่งขันข้าวตอกดอกไม้ น้ำข้าวมิ้นส้มป่อย แล้วก็ก๋านประกอบพิธีนั้นก็จะเป๋นขั้นต๋อนตี้ละเอียด อย่างกิ๋นตานเนี่ย ตะวาตุ๊ลุงได้นำอู้จ๋าหื้อกับญาติโยมศรัทธา ขั้นต๋อนก๋านโอกาสเวนตานของป้ออาจ๋ารย์ ถ้าเฮาบ่ได้ หรือว่าส่วนมากเฮาก็จะฟังกั๋นผิวเผินไป ต้องขอสูมา วันนี้ไมค์ฮู้สึกจะมีปัญหา เปิ้นจะมีขั้นมีต๋อนไปอย่างไปอย่าง ในส่วนศรัทธาเฮาก็ฟังเอา แต่บ่ฮู้ว่า ขั้นต๋อนเปิ้นมีอะหยังพ่อง ขั้นต๋อนในก๋านโอกาสเวนตานเมืองเหนือล้านนาเฮานั้นก็มีเจ็ดแปดขั้นต๋อนตวยกั๋น ก็คือตำอันดับแรก หลังจากตี้ไหว้พระนบธรรมฮับศีลเสร็จ เปิ้นก็จะเริ่มสุมาครัวตาน ปกเป่าอัญเจิญเตวดา ยอคุณพระรัตนตรัย บอกศักราช ปี๋ เดือน และจื้อเจ้าภาพ แล้วก็ประวัติเหตุ ประวัติก๋ารณ์ก๋านทำบุญ ถวายตาน แล้วก็ตั้งความปรารถนา สุดท้ายก็คือแผ่เมตต๋ากาเยสุดท้าย แต่ว่าตุ๊ลุงได้เอาขั้นต๋อนตี้นึ่ง ก็คือก๋านสุมาครัวตาน ซึ่งเป๋นลำดับขั้นต๋อนตี้นึ่ง ก๋านจะกิ๋นจะตาน เฮาจะหันว่าป้ออาจ๋ารย์ พิทยาจ๋ารย์ มัคคนายก ปู่จ๋ารย์เนี่ย คนเดียวกั๋นนั้นนะ แต่มันมีหลายจื้อ เปิ้นก็จะได้ อ๋อ ขอบคุณต้านอาจ๋ารย์พระครูสมุห์อานนท์เน่อ พอดีผ่อตี้ไมค์ ตี้ไมค์นี่มันจะแวบๆ แวบๆ นึกว่ามันมีปัญหา ขอบคุณหลายๆ เน่อ ต้านเจ้าได้แจ้งดังชัดเจนดี ขั้นต๋อนต่างๆ ของเมืองเหนือเฮาเนี่ย ก่อนจะกิ๋นจะตาน เปิ้นจะสุมาครัวตาน แป๋งน้ำขมิ้นส้มป่อย เอาไปผะไปผาย คนแต่ก่อนนะ บ่ากองเปิ้นโยงเรียบร้อย กายะตวาเล อย่างป้อจ๋ารย์บางคนว่า ทวาเล อันนั้นมันเป๋นผสม เป๋นขมุไปเหีย ถ้ากำเมืองว่าตวาเล กายะตวาเล วจีตวาเล มโนตวาเล สัญจิจจะ อสัญจิจจะ อตีตะโตสัง อนาคตะโตสัง ปัจจุปันนะโตสัง สัพพังโตสัง ขมันตุโน โด เปิ้นว่ารวมไปตึงก๋าย ตึงวาจ๋า ตึงใจ๋ เจตนาก็ดี บ่เจตนาก็ดี ตลอดจ๋นในอดีต อนาคตะ อนาคต ปัจจุบัน หมู่นี้ สุมาหมด แต่ก่อนนี้ บ่ากองป้อจ๋ารย์ ขมันตุโน เสร็จเปิ้นจะ อ่ะ เอาน้ำส้มป่อยนี่ไปแผดแผด อันแผดแผดละอ่อน บ่าเดี่ยวนี้ปะโธ่ ถ้าว่าบ่าละอ่อนนะ ตุ๊เจ้าพระเณรเฮาก็จะบ่ค่อยฮู้นะ รุ่นใหม่นะ อะไรเป๋นแผดแผด เปิ้นว่าเอาไปผะไปผายก็บ่ฮู้ ต้องเอาไปพรมนะ เอาไปพรมของเครื่องไทยทาน มันจะฮู้ ถ้าเอาไปแผดแผดนี่บ่ฮู้ เอาตะบ้องก็เปิ้นเอาไปพรมของตานเมีย พรมหมด เผลอๆ พรมแผดตุ๊เจ้าก็มีอะ ยังเปิ้นจะถวายตานตึงลูกตึงเมียนี่กะ อันนี้แต่ว่าได้อู้เถิงขั้นต๋อนตี้นึ่ง แล้วก็ได้ว่าหื้อฟังตวย ถ้าป้อน้อยป้อหนานป้ออาจ๋ารย์จะเอาไปประดับความฮู้ก็บ่เป๋นหยังเน่อ แต่จะบ่ใจ้ว่าเสียงตุ๊ลุงม่วนนะ อันนี้คือเอามาอู้มาว่าหื้อฟังบ่ดาย ก๋านโอกาสเวนตานหยังก็เหมือนกั๋น เฮาคนเมือง ต้องว่าหื้อมันเมืองๆ ว่ากำเมืองหื้อมันต๋ายๆ เยียะใดตุ๊ลุงว่ามันต๋ายๆ ก็ว่าหื้อมันเป๋นเมืองแน่นๆ จะไปผสมประสานก๋านใจ๊เสียงก็เหมือนกั๋นเน่อ อันนี้บ่ใจ้สอนนะ แต่ก็เอาประสบก๋ารณ์ตี้ปอมีอยู่มาชี้แนะชี้นำ เพื่อว่าจะเป๋นประโยชนะกับป้อน้อยป้อหนานป้ออาจ๋ารย์ น้อยหนานทหารเก่า อาจ๋ารย์ใหม่ ก็จะได้เอาไปปรับใจ๊ในก๋านตี้จะเพิ่มประสิทธิภาพ เพิ่มในก๋านว่าหยังต่างๆ ดีขึ้นก็มีนะ วันนี้ก็จะเอาเรื่องของปกเป่าอัญเจิญเตวดา หลังจากตี้เปิ้นสุมาครัวตานเสร็จ เปิ้นก็จะเป่าอัญเจิญเตวดา ดังจะว่าหื้อฟังเน่อ ก็สุมาเต๊อะ เนื่องจากเวลามันน้อยนะ มันบ่ตันเถิงไหนก็จะหมดเวลา แต่ 104 นี้ว่าฟังกั๋นไปเรื่อยๆ อยู่ ของ 96 นี่ฮะ ปล่อย 15 นาทีละ เหลือเวลาแหมบ่กี่นาที ก็ตึกไหนก็ตึกหั้นเน่อ ต๋ามเวลาตี้เปิ้นถวาย กำปกเป่าอัญเจิญเตวดา ถ้าอี่ป้ออี่แม่นั่งฟังป้ออาจ๋ารย์นะ ก็จะ ถ้าฟังตุ๊ลุงแล้วจะฮู้ละ อ๋อ อันนี้อันต๋อนตี้นึ่งเปิ้นสุมาครัวตานเสร็จแล้วเปิ้นจะเป่าเจิญเตวดาลอ อันตี้ต่อไปแล้วเปิ้นก็จะยอกูลนะ มันเป๋นขั้นต๋อนของเปิ้นนะ กำปกเป่าอัญเจิญเตวดา ตี้ต้านเจ้าหลวงป้อพระครูอดุลศิลกิจ ปราชญ์ล้านนาได้แต่งแต้มไว้ ต้องเอามาอ่านมาเอ่ยจื้อเปิ้นพ่อง เอาของเปิ้นมาอู้ เดี๋ยวเปิ้นจะว่า โอ้ ตุ๊ลุงนี่ บางตี้เปิ้นสงวนลิขสิทธิ์ นี่ได้ขออนุญาตเปิ้นละ กำปกเป่าเจิญเตวดา เปิ้นบอกว่า ภนโต เตวะสังขะโย สุนันตุ เตวะราจานักอนาถาอินโต พรหมยามะโลกปาลาทะนิธรณีจะคุตตาสิริมาภิธานา อาวาสาราคาบุพการะเตวะโมทันตุ ปุญญังวะระดานะเศรษฐี ตัสมาตุมเหหิอนุโมทมานา ภนโต เตวะ ฟังรา ฝูงเตพเต้าอันอยู่ด่านดาวเขตคงคาย แผ่นดินไกลอากาศกว้างโลกจักรวาลไพรพนม แผ่นดินกลมตุ๊ก ตั๋วตุ๊กดาวโค้งเขตเต้าด่านดงรี เตปะกะนามีตังหลายมวลหมู่อันตังถอยอยู่กู้พิมาน สุนันตุ จุ่งจักฟังเสียงสันข้าเป่าประวัติข่าวของต้าน ตังเตวดาอันฮักษาขันธสันฐานแห่งสัทธาตายกะผู้ข้าตังหลายจุผู้ อันฮักษาอยู่เกหะกู้เหย้าเรือน อันฮักษาแม่น้ำและฝ่ายเมือง ฝูงอาฮักและเจนเมืองคงเขตห้องพระแผ่นตองทั่วนาตี ตุ๊กเถื่อนธรรมสละสลี ตังเสนญาและวาลี ตังคิรีปปะเตอสุเรจุเตปา อันฮักษายังวัดวาศาสนา เสียงจุติอันฮักษายังวัดวาอารามตี้นี้เป๋นประธาน อันนี้เป๋นกำตี้เปิ้นปกเป่าข่าวสารนะ ว่ากล่าวหื้อฟังปอประมาณเนาะ โอ้ กำเปิ้นวอนหมดนะ ตึงวัดตึงวา ตึงเตวาอาฮักปปตา อย่างตี้เปิ้นกล่าวนะ ตังภูมิเตวดาเจียงคานใสสะอาด ปัปพารุกขจาติสายสิน วราหกมณีเจียงจินติบเตศ จุ่งน้อมนิ้วเนตรอนุโมทมานา เดี๋ยวก่อนเน่อ โอ้ เสียงมัน เอาละ ถ้าจะมีปัญหา ถ้าดีดังละ สาธุ ขอบคุณ ขอบคุณ ตะกี้ต้านเจ้าจันทร์อานนท์บอกไมค์ ก็เดี๋ยวก็แก้ ต๋อนนี้มันแก้บ่ตันละ ต๋อนนี้ถ้าดังละ ไฟมันออกปกติ สัญญาณไมค์มีปัญหา ดีแล้วเนาะ ต้านจันทร์อานนท์เนาะ ตอบมาในนี้กำเน่อ ตะกี้เปิ้นออกว่าผ่านมันนี่ไป อันนี้เป๋นกำ ขั้นต๋อนของก๋านยื่นโยงองค์ก๋าน ถ้ามันดังแป๊งนี่เมตต๋าปิ้งบอกเข้ามาตังไลน์หื้อกำ เป๋นก๋านปกเป่าเจิญเตวดา แล้วขั้นต๋อนต่อไปก็จะเป๋นก๋านยอกูล เปิ้นจะว่าแบบลวกๆ นะ เปิ้นจะว่าของเปิ้นไปเรื่อยๆ เป๋นก๋านยอกูล เป๋นขั้นเป๋นต๋อน ขั้นต๋อนตี้นึ่ง ขั้นต๋อนตี้สอง ขั้นต๋อนตี้สาม ตี้ตุ๊ลุงได้ว่าหื้อฟัง ขั้นต๋อนตี้สาม ก๋านยอกูลพระรัตนตรัย ติดก่อโยมเฮยดังก่อ เมตต๋าโทรเข้าบอกหื้อกำเน่อ ตังคลื่น 96 ก็ดี 104 ก็ดี เพราะมันพ่วงกั๋นไปหลาย เป๋นจะได้พ่องสัญญาณ มันบ่ล้ำได้เปลี่ยนเมินนะแก พอมาผ่อสัญญาณตี้ไมค์มันจะแวบๆ แวบๆ แสดงว่าถ่าน ก็ต๋อนนี้จะถอดเปลี่ยนก็บ่ตันละ ตุ๊ปี้อานนท์เป๋นใดพ่อง ถ้านี้ตอบเข้ามาในเมสกำเน่อ เมสเสจกำ แจ้งเข้ามากำ หรือญาติโยม ญาติโยมตี้ฟังอยู่ทุกคลื่น สัญญาณชัดเจนดีก่อ ดังก่อ ก็ว่าจะใด ก็เมตต๋าโทรเข้ากำ ถ้ามันบ่ดังและแฮง บ่ได้ยินและแฮง ก็เดี๋ยวก็จะต้องเบรกเวลาสักกำ เปื้อขออนุญาตเปลี่ยนถ่าน ถ่านก็บ่ได้เตรียม ดังหรือยัง ของต้านหลวงป้อดำรงครูสมุวิศวัตร ชัดเจนดี อันก็แสดงว่าไปได้หมดเนาะ เพราะมันลิงก์กั๋นไป ขั้นต๋อนตี้สาม ยอกุณพระรัตนตรัย ยอกุณพระรัตนตรัย กำเปิ้นก็มีเนี่ย เปิ้นจะว่าไปเป๋น เดี๋ยวก่อนเน่อ เจริญปอนแม่ครูว่าใด ฮัลโหล โอ้ เอา แล้วมันเป๋นจาอั้นน่ะ เอา ก็น่ะ 104 แจ้งมาว่าได้ยิน แล้ว 96 บ่ได้ยิน อ่ะ เป๋นหยังเนาะ ต๋ามยถากรรมไปเนาะ เออ ว่ากั๋นไป ก็มันไปตี้เดียวกั๋นเนี่ย ตี้นึ่งดัง ตี้นึ่งบ่ดังอ่ะ มันหมายความว่าใดเนี่ย ฮะ งืด งืดตั๋วเต้าหูปู๋ ท่านอาจารย์พระครูสมุวิศวัตร ชัดเจนดี ของ 96 ดักปิ้ง ก็เป๋นไปต๋ามสภาวธรรมเนาะ มันก็เป๋นเช่นเนี้ย ดับๆ ออกๆ ไป อ้าว เข้ามา เจริญปอน ว่าจาใด ไหว้สา ห้องชัดเจนดีเหรอเจ้า ฮะ ชัดเจนดี มันห้องห้วยการนะเจ้า เออ เออ เจ้า วัดห้วยตองสักก็ยิงสัญญาณเนาะ เออ วัดห้วยตองสักเจ้า สาธุ อนุโมทนา 78 เออ อันก็ฟังสองคลื่นนี่ก็เอาเนาะ เออ ฮะ เปิ้นไปแถวอันปะ บ้านไหนก็ บ้านโฮ่งปะ ได้ยินห้วยการปะ ได้ยินชัดเจนของ 96 ดักปิ้ง เป๋นไปต๋ามบุญต๋ามกรรมมันเนาะ เอา ฟังกั๋นไป ตี้ไหนได้ยินก็ได้ยิน ปะตุงแก้ไขปัญหาบ่ได้ละ เพราะว่าถ้าเป๋นอย่างนี้ บ่ฮู้มันเป๋นตี้ไหน ของ 104 ดัง ของวัดห้วยตองสักดัง CM77 ดัง แต่ 96 ดับ อ่ะ บ่พร่ำทำเพลงนัก อ่ะ ตี้ไหนฟังได้ก็ฟังกั๋นไป ลำดับขั้นต๋อนตี้สาม ก๋านยอกุณ หลังจากตี้ปกป่าวข่าวสารเจิญเตวดาแล้ว เปิ้นก็จะยอกุณ กำยอกุณเปิ้นว่า โย สันนิสินโน วราโพธิมูเล มาลัง สะเสนัง มหันติง วิจโย สัมโพธิมากัจฉิ อนันตัญญาโณ โลกุตตโม ตัง ปะนะมามิ พุทธัง ตัง ปะนะมามิ ธัมมัง ตัง ปะนะมามิ สังฆัง โย โส ภะคะวา อันว่าพระพุทธเจ้าต๋นใด สันนิสินโน อันได้สถิตแล้ว ปัลลังเก ปัลลังเก เหนือแต้นแก้ววิเศษสันดี ริโปน 30 ปารมี พระผาบผายฝูงหมู่มาเล โอกาเสสุงพิโรธ 600 โยชน์ทั่วแดนดิน มาละวิจัยโย ได้ตรัสถ่องแล้ว พญาแก้วสัพพัญญู พระผ่านแผ้วมรรคกัญญาณ ในโลกนี้บ่มีผู้ใดจักอาจปูนปาน ฝูงหมู่มารบ่มาใก้ได้ ผู้ข้าก็มานบกราบไหว้ วันตา สวากขาโต ภะคะวะตา ธัมโม ธรรมวรธาตุทะลงสะอาดยิ่งอุฬาร มีมรรคนิพพานจ๋ำเริญแล้วสุขเสวย สุปฏิปันโน ภะคะวะโต สาวกสังโฆ อันว่าพระสงฆ์อันวิเศษ อัศวเรศตี้ อัศวเรศตี้ จมเจยแปดพระองค์เลยแฉลม เป๋นลูกเต้ายอดแย้มจินนานัง อันนี้เป๋นกำยอกูลแบบย่อเน่อ ยังบ่สุดเตื้อ โห ค้างแหมเป๋นสามวา ตุ๊ลุงก็กล่าวว่าบ่เป๋นแนว หื้อญาติโยมศรัทธาได้ฮู้ว่า อ๋อ ขั้นต๋อนเปิ้นไปจะนี่ แล้วก็จะเป๋นอะหยังก็เปิ้นฮ้องหยังก็ หื้อป้อน้อยป้อหนานป้ออาจ๋ารย์ ตี้เปิ้นปอจะเปิดฮับอีกแล้วเนาะ แปลว่า เฮ้อ ตุ๊เจ้านี่ มันถ้ามาสอนข้าอีก อันนั้นก็แล้วไป แต่ถ้าว่า เออ เปิ้นว่าจะอี้โล บางเตื้อเฮาอาจจะพลาด เฮาอาจจะว่าน้อยพ่อง นักพ่อง เกินไปพ่อง ก็เอาไปปรับประยุกต์ใจ๊ได้เน่อ บ่ได้หวง อันนี้เป๋นลำดับขั้นต๋อนต่างๆ ตี้ตางหลวงป้อพระครูอดุลศิลกิจ ปราชญ์ล้านนาตี้เปิ้นไปอบรมมัคนายกต่างๆ เปิ้นได้คิดแต่งแต้ม พอมาเถิงขั้นต๋อนต่อไป ขั้นต๋อนตี้สี่ แต่เปิ้นจะว่าไปประดุบลุบๆ นะ เฮาฟังบ่ฮู้ว่าเป๋นเถิงไหนเถิงไหนนะ แต่อันนี้มันจะลำดับขั้นมันจะไปต๋ามนี้ พอเปิ้นยอกุลตี้ลงใต้ เปิ้นก็จะยอกุลแก้วเจ้าสามประก๋าน ตี้เปิ้นกล่าวเถิง สามดวงดีมีพันเผ่าต้าน เรียกแล้วแก้วสามประก๋าน จื้นเจียงคานบ่เศร้า ผู้ข้านบน้อมกล่าวกราบ ยอกุลนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี เดี๋ยวพวกก็จะขึ้นขั้นต๋อนตี้สี่ บอกสักการะ สาธุ โอกาสะ สิริวิสุทธิมกุฏะปวโรจน์โสตอุดม พระบรมพุทธาธิรัตนาตรัยพันแผ้ว พระแก้วเจ้าสามประก๋าน ในตี้ข้ากาละวันนี้ ก็มาเป๋นวันปุจจุปกรณะ ลักขณาภิรุบาท ศาสนาโคดมบรมติโลกาจารย์ อันฟังจี้บันสะเตื้องเรืองเรือ เปื้อหื้อได้กระตำยังตานะปารมี ศีลปารมี ไว้เป๋นยอดขอดไว้กับต๋นกับตั๋วไปตุ๊กภวชาติใจ๋ใจ๋ ตราบใดจุจอดรอดเถิงโลกิยะโลกุตตระ มีมรรคผลนิพพานเจ้า เป๋นเขตเหตุว่าวันนี้เป๋นวัน เปิ้นก็จะใส่วัน สมมุติวันนี้เป๋นวันเดือน 10 ออกกี่ค่ำ พร่ำว่าเป๋นวันอาทิตย์ตี้ เนี่ย เปิ้นจะบ่งบอกไป แล้วก็จะบอกเจ้ามูลศรัทธา เหตุนั้นหมายมีเจ้ามูลศรัทธาเป๋นเก๊า พร้อมกับด้วยลูกเต้าเหล่าหลานเหลนญาติกาปี้น้องกู้คนคน ก็ได้สนงขงขวายตกแต่งพร้อมน้อมนำมายังตุปาบุปผาดวงดอก ตังข้าวตอกและลำเตียน ตังโอตนะภิกขาหาร และสหปริวารตานตังหลายมวลฝูงนี้ มัทปนาตั้งไว้ก๋างกองส่องหน้าพระไตรรัตนภัณฑ์แผ้วพระแก้วเจ้าสามประก๋าน มีประมาณเต้านี้แล้ว อันจักหื้อตานเถิงพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า และสามเณรเจ้าว่าสันนี้แต๊ดีหลี จากนั้นเปิ้นก็จะเริ่มเข้าสู่กำโอกาสเวนตาน สมมติเป๋นตานเวนตานงานศพเนาะ ถ้าเวนตานงานศพ เปิ้นก็จะเตี้ยงแต๊ดีหลีเสีย เปิ้นก็จะเริ่มขึ้นละ อนิจจา วตา สังขารา อันว่าสังขารธรรมนั้นมันบ่มั่นบ่เตี้ยง ฮู้ความเหี่ยงไปมา เบิดนึ่งก็ต๋าย เบิดนึ่งก็เกิด บ่เป๋นตี้ผาเสริฐสักคน ฝูงคนเตียวหนลุ่มใต้ ต๋ามดังพระพุทธองค์ทรงเตสน์ไว้หากมีมา เอวัง ชรา จะ มะโจ อะธิวัตตันติ ปาณิโน อันว่าพญามัจจุราชนี้นะหนอ มันก็บ่รั้งไว้หื้อได้อยู่เมินได้ กั๋นเถิงขีดหมายมาไขว้ บ่ว่าผู้น้อยและผู้ใหญ่เหล่าญิงจาย ขัตติเย ตังฝูงเจ้านาย และขัตติยชาติ ตังหมู่นักปราชญ์ หมู่จีพราหมณ์ ตังบัณฑิตผู้ชำนาญ เฉลียวฉลาด ตลอดเถิงนายแพทย์ผู้สามารถก๋านพยาบาล ตังจัณฑาลน้อยใหญ่ บ่ว่าคนขี้ไร้และคนมี ต๋ามองค์พระมุนีต้านเตสน์ไว้ว่า ตัสมาหิปัณฑิโต เต๋มว่าเฮาจักตั้งฐานทัพไว้ มีตังปืนใหญ่และปืนกล เครื่องบินบนอันดีเลิศ พร้อมตังระเบิดปรมาณู อันป้องกั๋นศัตรูภายในประเทศ เป๋นของตี้มีฤทธิ์เดชตันสมัย ก็มาหมดหนตางตี้จักชิงชัยเอาจะนะได้ เถิงว่าเฮาจักซ่อนตั๋วไว้อยู่ในหีบ ในบุง ในตี้สูง ตี้ต่ำ ตี้เถื่อนถ้ำและคูหา ในโฮงยาตี้วิเศษ ก็บ่ป๊นจากเหตุแห่งความต๋าย นี้ ความต๋ายมัจจุราชนี้นาไซร้ มันก็บ่รอลังไว้หื้ออยู่เมินได้ ก๋านเถิงขีดหมายมาไขว้ ก็จักได้ลาละไว้ ตังสะหลีและผ้าห่ม ตังมุ้งม่านและเตียงนอน หมอนตี้เกยหลับนอนเป๋นของนิ่มอ่อนนอนสบาย เงินคำหลายล้านโกฏิก็บ่เป๋นประโยชน์สักอัน อันพระพุทธังสมเด็จพระสัมมาสัมพุทธเจ้าก็ยังฮู้ดับขันธ์เล่าปรินิพพานไป เหตุนั้นเฮาบ่ควรละสาใจ๋ประมาท เมื่อมีจีวิตบ่ขาดใจ๋ยังกระตับปัง ควรกระตำคุณงามความดี ไปใจ๊ใจ๋หื้อปันได้จุจอด ตลอดเวียงเกี้ยวยอด อมตะมหานิพพานนั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อันนี้เป๋นกำโอกาสเวนตาน ความจริงยาวกว่านี้ แต่อันนี้แบบย่นย่อพอหื้อฮู้ใจ๋ความ แล้วขั้นตอนต่อไปเปิ้นก็จะเป๋นกำถวายตาน ถวายตาน หื้อไปหาคนต๋ายเต๊อะ สมมุติว่าเป๋นตานศพนะ เปิ้นก็จะฮ่ำพร่ำพรรณนาไป จ๋นสุดท้ายก็จะไปลงตี้สังวัตตันตุโน แล้วก็แผ่ความปรารถนา แผ่เมตตาผายบุญ หลังจากตี้ตานหื้อบรรพชนเฮาละ เปิ้นก็จะแผ่บุญไปแหม เป๋นขั้นเป๋นต๋อนไปเน่อ วันนี้ได้นำเอาเรื่องราวของก๋านยื่นโยงองค์การโอกาสหยาดน้ำเวนตาน มาอู้มาจ๋าหื้อกับญาติโยมว่า ในล้านนาเฮามีวัฒนธรรมประเพณีอันเป๋นเอกลักษณ์ แต่ปัจจุบันนี้ก็ต้องปรับไปต๋ามกาลเวลาเน่อ เตื้อป้ออาจ๋ารย์เอาน้อยพ่องก็จะไปว่าไปบ่นจ๋มเปิ้น เพราะมันต้องปรับป่านไป แต่ตี้ตุ๊ลุงได้นำมาอู้มาจ๋าหื้อ ก็เปื้อเป๋นข้อคิดได้ฮู้ได้ทราบว่า อ๋อ ล้านนาเฮาเป๋นพิธีกรรมตี้ละเอียดละอ่อน ละเอียดละออ เป๋นพิธีกรรมตี้กิ๋นอกกิ๋นใจ๋ เวลาทำบุญอย่างนี้ นับตั้งแต่เริ่มแรกละ ตั้งแต่ก๋านจะตกจะแต่งจะดา แม้แต่ของกิ๋นของตาน เปิ้นก็เยียะแบบพิถีพิถัน บ่ได้เยียะแบบเทเสียขว้างเสีย ตั้งแต่ไปเก็บดอก เก็บดอกเก็บดวง เปิ้นก็เก็บเอาตี้เป๋นดอกงามๆ ดีๆ แม้แต่ต๋อง ตี้จะเอามาแป๋งสวย จะเอามาตกแต่งดา เปิ้นก็เอามาเจ็ดมาหยัง วางตี้อันสมควร เวลามาจัดจ้วยกั๋นกะ เปิ้นก็จะเยียะจ้วยกั๋น บ่ใจ้ขว้างโบ๊ะขว้างบะ เสร็จเรียบร้อยแล้วยังบ่แล้วใจ๋เตื้อน่ะ ยกขึ้นไว้บนโต๊ะบนตั่ง ตำบนหิ้งบนหยังละ ก่อนกิ๋นก่อนตาน เปิ้นก็สูมาครัวตานแหม อย่างเมื่อก่อนนี่ถ้าอย่างปอยหลวงปอยลามเนี่ย โอ้ สลากฮากไม้นี่ยัง ป้ออุ๊ยแม่หม่อนเปิ้นจะตระจะเตรียมกั๋นเป๋นเดือนๆ ลอ เพราะเมื่อก่อนมันบ่มีโลตัส มันบ่มีเซเว่น มันบ่มีตี้ซื้อขาย เปิ้นก็จะเก็บเอาของต๋ามบ้านต๋ามจองในสวนหั้นนะ เอามาแป๋งแต่งดาไว้ อันไหนตี้มันเยียะไว้เมินได้ก็จะเยียะไป คนเฒ่าป้อจายก็จะจักตอกสานก๋วย แป๋งก๋วยตี๋นจ๊างพ่อง ก๋วยสาบาทพ่อง มีสะปะสะลอมหมู่นี้ ถ้าเป๋นหน้าสลากนี่เปิ้นก็จะแป๋งไม้เสียบกับไฟ โอ้ พิถีพิถัน เอาไว้แล้วก็เอาไว้ตี้สูงปู๊น ก่อนจากนั้นก็จะมากิ๋นมาตาน ก็จะต้องเอาน้ำข้าวมิ้นส้มป่อย ขันข้าวตอกดอกไม้ มายื่นโยงขอสุมาคารวะ กั๋วบ่หื้อเป๋นบาปเป๋นกรรม อันเนี้ยเนาะ ลูกหลานตานเต้า เยาวชนคนดี คนรุ่นใหม่ จะไปหันเป๋นของล้าหลัง จะเป๋นของล้าสมัย แล้วก็ย้อนเข้าหาตั๋วเก่าเฮาก็คือ เฮาจะเป๋นคนตี้ใจ๋เยือกเย็น ประดิษฐ์ประดอยตกแต่งไป บังเกิดมา สิ่งตี้มันจะตวยมาก็คือ ศีล แล้วก็สมาธิ ปัญญาก็ตวยมา ถ้าเฮายิ่งอย่างใจ๋ฮ้อน ทำแบบลวกๆ ศีลก็ขาดไป เผลอๆ อารมณ์บ่ดีก๋ำขว้าง สมาธิก็บ่มี ปัญญาก็บ่เกิด เพราะนั้นคนโบร่ำโบราณ ป้ออุ๊ยแม่หม่อนเฮาเนี่ย เปิ้นแฝงด้วยคติข้อคิดต่างๆ สืบเจ้นมาจ๋นเถิงมวลหมู่ลูกหลานตานเต้าเฮาเนี่ยเนาะ ดังนั้นวันนี้ ต่อจากเมื่อตะวา ตุ๊ลุงได้นำเอาเรื่องราวเหล่านี้มาอู้มาจ๋าหื้อกับทุกท่าน ก็ปอควรแก่เวลา เฮาอยู่ตวยกั๋นตาง 104 นี้ไปจ๋นเถิง 6 โมง วันนี้มีศาสนกิจเทศน์งานศพตี้วัด ตี้บ้านพญาจุมปู อำเภอสารภี ก็จะได้ไปกิจนิมนต์อยู่ ก็เถิงเวลาแต้มใจ๊เตื้อ บ่าเดี่ยวนี้ยังมีเวลาแถมนัก เฮาอยู่ตวยกั๋นตี้วัดห้วยตองสัก ตี้อะหยังก็ CM 77 แล้วก็ 104 ส่วนตางของ 96 ก็คงจะดับไปเรียบร้อย ตั้งแต่กี้ละ ลวดบ่คืนละ กู้บ่คืน แล้วก็ลวดหมดเวลาพอดี เพราะต๋อนนี้ก็ 5 โมงป๋ายละ 5 โมง 38 39 ก็เดี๋ยวก็จะเข้าสู่เกิ่งชั่วโมงหลังเนาะ เกิ่งชั่วโมงหลัง แหม 20 กว่านาที ญาติโยมตังหลายฟังแล้วเป๋นจาใดพ่อง ได้รายก๋านตี้ตุ๊ลุงได้นำมาอู้มาจ๋าเนาะ ก็สามารถติชมได้ ใค่ฟังเรื่องอันใด ตุ๊ลุงก็จะไปค้นคว้ามาอู้มาจ๋าหื้อญาติโยมตังหลายได้ฟังได้ฮู้กั๋น จะไปฟั่งเบื่อฟั่งก้ายกั๋นเต๊อะเนาะ วันนี้ตุ๊ลุงก็นอนพักผ่อนวันค่ำ เพราะไปฉีดวัคซีนป้องกั๋นโควิด ตะวาเข็มตี้สอง ผ่านป๊นไปโดยความเรียบร้อยดีงาม ไอ้โยมก็เป๋นห่วง โทรเข้ามาถามพ่อง หื้อก๋ำลังใจ๋กั๋นพ่อง ก็ขอบพระคุณหลายๆ เนาะ ตะกี้ก็ตังต้าน สท. อันบนดอยสุเตพ ไลน์มาถาม ตุ๊ลุงไปฉีดยาเข็มสองเป๋นใดพ่อง ไม่เป็นไร แต่ก็บ่ฮู้จะไปชะล่าเตื้อ ก็ ณ เวลานี้นะ มันเป๋นหยัง ก็ดูไปเรื่อยๆ ปู๊นน่ะ ถ้ามันป๊นเดือนไปแล้วก็ เออ แสดงว่าปลอดภัยละ แต่ก็คงเป๋นหยัง เข็มแรกก็ได้เดือน ไปฉีดวันตี้ 8 วันตี้ 7 ตี้ 8 เดือนแล้ว เดือนนี้ครบ 1 เดือน ไปต่อแหมนึ่งเข็ม ก็จะไปประมาทกั๋นเตื้อ เจียงใหม่เฮาวันนี้ ผ่อข่าว ผ่อข่าว เหลือลดลงละ เหลือสี่ติดนะ ผู้ติดเชื้อรายใหม่สี่ราย ก็ขอหื้อมันลดลง ลดลงจ๋นกว่าเป๋นศูนย์ แล้วต๋อนนี้ก็เปิ้นประกาศปลดล็อกกั๋นพ่องละ ในส่วนของกาดนัดก็ดี โฮงเฮียนเนี่ยก็จะเปิดละ แล้วก็ประชาชนเฮาก็ไปฉีดยาป้องกั๋นกั๋นเป๋นส่วนนักละ สถานก๋ารณ์ต่างๆ ก็จะคลี่คลายไปในตางตี้ดี จากนั้นเฮาก็จะได้กิ๋นตานม่วน กิ๋นหวานตานม่วนกั๋นเหมือนเก่าเหมือนเดิมเนาะ แต่ก็จะไปประมาทเตื้อ ใส่หน้ากาก ล้างมือ ดูแลสุขภาพของใผของมันไป ก็ใผจะอู้จะสนทนากับตุ๊ลุงเนาะ เข้ามาในต๊ายรายก๋าน ต๊ายตี้สอง เกิ่งชั่วโมงหลัง เหลือเวลาแถมประมาณสัก 10 กว่านาที จะเอาเรื่องใหม่มาอู้ก็จะบ่ตันจบละ ก็เปิดหน้าไมค์อู้เอ่ยอู้จ๋า ทักทายกั๋นยามค่ำยามแลงเนาะ ใผจะถามอันใด สนทนาหยังก็เข้ามาได้เนาะ ตุ๊ลุงก็ขอขอบคุณกับญาติธรรมเฮาทุกท่านเนาะ ตี้ได้ร่วมโมทนาบุญกับตางวัด โดยเฉพาะดังตี้ได้ประชาสัมพันธ์ไป เจิญจวนร่วมบริจาคจตุปัจจัยสร้างยอดเจดีย์ทองคำ ซึ่งเฮาได้บูรณะพระธาตุเจ้าเจดีย์ของวัด ต๋อนนี้ก็ช่างได้ตี๋ทองแผ่นตองหุ้มตองจั่งโก๋ ก็เกือบจะเสร็จ ขั้นต๋อนต่อไปก็จะขัดลงสีแล้วก็ปิดทอง หุ้มทอง แล้วก็จะได้ยกฉัตรขึ้นหื้อใหม่ เพราะว่าฉัตรเก่าเอาลงมาปิดทองทั้งหมด ส่วนปลายยอดปลียอดฉัตร องค์ เปิ้นฮ้องหยัง องค์ปฐมของเปิ้นองค์ใหญ่ ฉัตรเอก ก็จะตังปลายยอด จะสร้างโดยทองคำ ต๋อนนี้น้ำหนักได้ 3 บาทป๋ายอยู่ ว่าจะพยายามดันหื้อเถิง 9 บาท เถิงบ่เถิงบ่ฮู้เนาะ ต๋อนนี้ทองก็ลดลงละ ใผจะฮ่วมโมทนาเป๋นวิ่น เป๋นแว่น เป๋นหยังก็ได้ ต๋ามเจตนาศรัทธาเนาะ ในส่วนของหลวงป้อพระเจ้าตันใจ๋ก็ อาทิตย์หน้านี้ช่างจะเริ่มปิด แถมคาดว่าคงจะแถมประมาณสักสิ้นเดือนนี้ก็คงจะสำเร็จเรียบร้อยดี ใผจะอู้จะเอ่ยกับตุ๊ลุง ยามค่ำยามแลง อยู่ตี้ไหน ฟังตางใด เข้ามาเนาะ 081 783 6540 081 783 6540 เข้ามาอู้มาจ๋ากั๋นยามค่ำยามแลง ก็ว่าเสียงมันบ่ออกอากาศกะ ออกบ่ออกจะใด ต๋อนนี้เมตต๋าแจ้งเข้ามากำเนาะ เผื่อมันดักปิ้ง มานั่งอู้คนเดียวเสียเวลา อ้าว เจริญปอน เจ้า ไหว้สาเจ้า เออ เจริญปอน จากตี้ไหน จากละปูนเจ้า เออ สัญญาณชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า เออ มีหยัง ฟังตลอดอะเจ้า สาธุ ฟัง พยายาม โยมจะไปฟังจากวิทยุเนาะ ฟังตี้โทรศัพท์เนาะ เจ้า เจ้า อันมันอู้กั๋นบ่ฮู้เรื่อง เจ้า ฟังตลอดเลย เออ สาธุ สบายใจตี้จะทำอะ เออ สาธุเนาะ เจ้า อ้าว สายต่อไป เจริญปอน สาธุลุง โยมแม่บุญพิน เออ ว่า อันสันโป่งแม่ริมนี่เนาะ ชัดเจน 96 เนี่ย ตุ๊ลุงฟัง 96 เนี่ยเจ้า ก็นั่นนะ ดับไปละ ก็ดังมาอยู่ ข่าวมัน เป๋นก๋ำลังใจ๋ตุ๊ลุงเนาะ สาธุ ข่าวมันอันเบิดดึงก็อันดึง สถานีนึ่งออก อันนึ่งอันดับ เฮาก็งง เจ้า เฮ้ย เจ้า สาธุ เออ สาธุ อ้าว อนุโมทนาแม่บุญพิน อ่ำคด อ้าว สายต่อไป 081 783 6540 ฮะ โยมแม่เกียงคำตะกี้นะ ฟังจาก 96 ชัดเจนดี มันหลายคลื่นก็หลายเนาะ อันคลื่นนึ่งออก คลื่นนึ่งดับ ผู้ดำเนินรายการก็ฮู้สึกปวดขมับ ปวดหงีบ บึดๆ ก็หาย บึดๆ ก็ออก เฮาก็ตวยใจ๋บ่ตัน สายจะอู้ตวยเข้ามา 081 783 6540 จะฮ่วมตองคำตวยก่อ ฮ่วมมันคนละเล็กละน้อย งานประเพณีสรงน้ำพระธาตุปี๋นี้ก็รอดูสถานการณ์เหตุการณ์ทำกำ ถ้าจะใดแล้วจะแจ้งหื้อ มีเดือนหน้าเนี่ย ก่อนเข้าพรรษา 15 วัน จะเป๋นงานสรงน้ำพระธาตุ ทีแรกก็ว่าจะลวดยกฉัตรยกหยังหื้อมันจบ ลองดูก่อนว่าจะตันเสร็จไหม รอหื้อมันแน่นอนก่อนเนาะ มีก่อ โอ้ ดักปิ้งบินวอยกั๋นหมด อู้คนเดียวก็เหนื่อย อ่ะ มีใผอู้ก็ฟังนิดหน่อยเนาะ คั่นรายก๋านสักกำ เดี๋ยวพักไปฉันน้ำฉันท่า ก็ตุ๊ลุงก็เพลียนะ ก็กึ๊ดฮอดกึ๊ดเติงหาศรัทธานั่นน่ะ จะย้างเน้อก็เดี๋ยวก็โทรตวยต๋ามนะ เอา ต๋อนนี้ก็หื้อก๋ำลังใจ๋กั๋น ท้ายรายก๋าน แหมประมาณ 10 นาทีก็จะหมดเวลา มีใผโทรมาก็ฟังอันนี้ก่อนเนาะ ฟังซอคั่นเวลา อ๋อ อู้คนเดียวไปก็ง่อม ฟังซอแมงสี่หูห้าต๋า ก็เดี๋ยวก้อยมาอู้จ๋ากั๋น ต๊ายรายก๋านแหมกำ แอ่วเมืองเจียงฮาย ไหว้พระธาตุเขาควายแก้ว พันกว่าปี๋ตี้แล้วมีประวัติต๋ำนาน อดีตเกยเป๋นวัง มีเสนางามมาตย์ พญาพันธุมติราช มีมเหสีเจ็ดพระองค์ มีพระธิดานึ่งพระองค์ มีรูปโฉมใบหน้า งามเหมือนนางฟ้า จื้อพระนางสีมา ประวัติเมืองล้านนา ยังมีครอบครัวตุ๊กข์ยาก นุ่งผ้าปูดผ้าขาด มีป้อแม่ลูกสามคน ปากั๋นสะปายโถง ไปขอเงินขอข้าว มีลูกมีเต้า เป๋นป้อจ๊าป้อจาย มีก้าเนื้อก้าไข่ จื้อว่าตุ๊กขาตะ ตุ๊กข์จ๋นฐานะ มีอาชีพขอทาน โอยหนอตุ๊กขัง ตุ๊กข้าวสารหมดหม้อ ตุ๊กขตาเริ่มผ่อ เพราะว่าแม่ต๋ายไป ต๋อนตี้แม่เขาต๋าย อายุได้เพียง 4 ขวบ ตุ๊พระบ่ได้มาสวด ย้อนบ่มีสตางค์ ตุ๊กขตาไปขอตานนาป้อดำกำเศร้า มนุษย์คนเฮามีตึงฮ้ายตึงดี เจอคนใจ๋ผีเขาปากั๋นลุ่มด่า เอาใบหินขว้างใส่หน้า กับมีดพร้าจะฟันคอ ตี๋นมือมึงบ่งอ เสือกมาขอข้าว ก็เลยหื้อลูกเต้าไปฮับจ้างเลี้ยงควาย งัวควายเปิ้นหลาย เป๋นของป้อหลวงบ้าน เลิกอาชีพขอตาน ทำสวนอยู่บ้านตี๋นดอย ปลูกบ่าแตง บ่าน้อย บ่าน้ำ บ่าหอย ฟักแก้ว ตุ๊กขตาได้มาแอ่ว ต๋อนป้อบ่สบาย ก่อนป้อจะต๋าย ได้สั่งเสียลูก เถิงจะจ๋นจะตุ๊กข์ หื้อลูกได้มีศีลธรรม หากป้อมรณัง เอาศพไปฝังเน่อลูกหล้า หื้อลูกรอจ๋นกว่ากะโหลกจะหลุดจากโคน เอาน้ำส้มป่อยมาพรม ขอหื้อลูกกราบไหว้ นึกเถิงคุณป้อไท้ ทุกค่ำยามคืน รออายุลูกเถิง 17 ปี๋ หัวเป้ากะโหลกหัว ป้อเจ้าหื้อเอาเจื้อกมัดลากไปลากขึ้นลำ เนาไปกะโหลกสะดุดจอดจ้ำ หื้อดักบ่วงแหวตี้หั้น แล้วก้อยปิ๊กมาจ๋า ปี๋เดือนผ่านไปเร็วไวอย่างอี่ อายุ 17 ปอดีทำต๋ามตี้ป้อสั่งมา ขอยกโต้ อย มุงผา เถิงเจ๊าแจ้งตื่นมา ปิ๊กไปใจ๊แฮ้วปากถ้ำ มาติดแฮ้วอยู่หั้น มีขนสีดำเหมือนหมีควาย เฮ้ย แมงอะหยังน่ะ แปลกประหลาดตกใจ๋ ทั้งร่างกายใบหน้า มีสี่หูห้าต๋า มีร่างกายสีดำ แต่บ่ดุคำราม เหมือนเสือดำเสือโคร่ง หรือพระอินทร์พระพรหมได้ส่งวิญญาณบิดา น้ำแมงสี่หูห้าต๋า ขังไว้ในบ้าน เซาะข้าวเซาะน้ำ หื้อกู้ค่ำยามแลง มันบ่ยอมกิ๋นแก๋ง กิ๋นผัก กิ๋นหญ้า เตียวไปเตียวมา บ่กิ๋นหยังเหียเลย อ๋อ ข้าวก็บ่กิ๋น น้ำก็บ่กิ๋นแต๊ เดือนสี่ลมเจย หมอกเมยเมฆฟ้า หนาวแต๊หนาวว่า หาหลัวมาสุมไฟ กั๋วสัตว์ตั๋วนี้ต๋าย ร่างกายมันกระด้าง เลยสุมไฟหื้อมัน เมื่อยามต๋าวันแลง ก็เอาไว้มอกอี้ก่อนเนาะ ก่ำลังมัน ก่ำลังม่วน เอาวันนี้เอาอ้ายจันติ๊บ จอมตอง ปี้พันนีแม่แต๋ง มาจ้วยในเรื่องของแมงสี่หูห้าต๋า ในเวอร์ชันก๋านซอ กู้เตื้อนี้ฟังเป๋นเตสน์ วันนี้ฟังเวอร์ชันซอ แต่เรื่องเดียวกั๋น เนื้อหาเดียวกั๋น แต่ก๋านนำเสนอบ่ดายแตกต่างกั๋น ฟังแบบซอก็ได้เนื้อหาสาระ ได้ความม่วนไปแหมแบม ฟังแบบธรรมะ แบบตุ๊ลุงเตสน์ก็ไปแหมแบม แต่จุดหมายเดียวกั๋นในเรื่องแมงสี่หูห้าต๋า วันนี้เวลาใก้จะหมดละ เหลือแหมหน้อย ก็จะได้ตั๊กตายกั๋นหน้าไมค์ ท้ายรายก๋านส่งเวลาส่งตะวันเนาะ ใผฟังอยู่ตี้ไหนตางใด ใค่อู้เอ่ยอู้จ๋ากับตุ๊ลุงก็เข้ามาเน่อ แจ้งผลก๋านฮับฟัง ปี้น้องตี้ฟังจากห้วยตองสัก ตี้จากฟังจากวัดห้วยตองสัก ก็ต้องขอกราบขอบพระคุณต้านผู้อำนวยก๋านตวยเน่อ ตี้ได้ลิงก์สัญญาณจากวัดฝายหิน ตลอดจ๋นตาง CM77 ต้าน ผอ.ต้อม อนุโมทนาขอบคุณตวยได้ถวายเวลาตึงเจ๊าตึงค่ำ หื้อกับตางรายก๋าน ร่วมกั๋นสรรสร้าง ฟื้นฟูวัฒนธรรมประเพณีของเฮา ตี้หลักๆ ก็คือต้านอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้าน ผอ. 104 ก็ได้เมตตาถวายเวลาและควบคุมก๋านกระจายเสียง ด้วยความราบรื่นเรียบร้อยดีงามมาโดยตลอด ตลอดจ๋นตางคลื่น 96 ในเมตตาของต้านเจ้าครูบายังกวง ต้านพระครูปลัดสุรเดช สิริสุวรรณโณ และเจ้าหน้าตี้ตวย โอ้ วันนี้ โอ้ เจริญปอนกับป้อเลี้ยงมาตวยกั๋นยามค่ำยามแลง สาธุ เจริญปอน ไหว้สาครับ ครูบาอาจ๋ารย์ต้านเจ้าตังสองสถานี ตัง 106 และ 104 เนาะ วันนี้แลงนี้ ไหว้สากู้ต๋นกู้องค์เน่อ เอฟซีตังหลาย ได้ฟังต้านพระครู โทรพ่องบ่โทรพ่อง ข้าวยามแลง เออ เอามากิ๋นข้าว มัวจะกิ๋นข้าวแลงกั๋นเนาะ เออ เตรียม เมา ตี้จะพักจะผ่อน เมาเกี้ยวเห็ดถอบบ่ฮู้ เมาเกี้ยวเห็ดถอบ เออ จะอู้เน่อ โอ้ ลังตือ เออ จะอู้ก็กั๋วเห็ดถอบหลั่นลงคอ เลยบ่อู้ เห็ดถอบ เห็ดถอบพญาอินทร์ เออ ไหว้สา สาธุ อนุโมทนา ก๋ำลังใจ๋กู้ต๋นกู้องค์ ไหว้สาครับ สาธุ ไหว้สา สาธุ ฟังอยู่ เจริญปอน ครับ ขอบคุณกับโยมธนวัฒน์ ป้อเลี้ยงบุญส่ง สุสิงห์คำ หื้อก๋ำลังใจ๋ยามค่ำยามแลง ยามเจ๊ายามค่ำ หื้อตลอด ขอบคุณอนุโมทนา หื้อบุญฮักษาเน่อ เอา เหลือเวลาแถมน้อย 2-3 นาทีจะได้ส่งตะวัน ได้ลาลับ แล้วก็จะได้ทำกิจวัตรของใผของมัน ก็เดี๋ยวตุ๊ลุงก็ยังมีศาสนกิจตี้จะต้องไปฉลองศรัทธาเตสน์งานศพ ตั้งแต่โควิดมา เดี๋ยวก็เริ่มออกงานพ่อง มีก่อ ดักปิ้งกั๋นนะ หายไปตี้ห้องลุงใจ๋ตะกี้ ปะโธ่ อันตี้ฟังนะ ได้ฟังม่วนลุงใจ๋ตวยเนาะ ของตุ๊ลุงมันมีใผมาจ้วยนะ เดี๋ยวจะเอาใผมาจ้วยสักคนนะ เอาอัน ไอ้แก้ว ไอ้แก้วอันนี้ให้ดีก่ะ แก้วกอกเปียะ อันนั้นลุงใจ๋เปิ้นมีทีมงาน ตุ๊ลุงโดดเดี่ยว หัวเดี่ยวกระเทียมลีบ เอฟซี แฟนรายก๋านก็เลยบ่ม่วน วันนี้ขนาดเอาไอ้จันติ๊บ จอมตองมาจ้วยนะ เอาปี้พันนีมาจ้วยนะ ม่วน ม่วนบ่ฮู้ เปิ้นซอตะกี้ เรื่องของอันแมงสี่หูห้าต๋า เดี๋ยววันใหม่จะมาเปิดหื้อฟังจ๋นจบแหมกำ เจริญปอนเสือใต้ ส่งท้ายว่า เจ้า ก่ำลังฟังอะ เจ้า ธัมโม ฟังหยัง ก่ำลังฟังหยัง ซอตะกี้อะเจ้า อ๋อ เปิ้นเอาขั้นบ่ได้ จอบน้ำจิ้มก่ะ ถ้าฟัง อ๋อ บ่จบแล้วเนาะ ฟังจบหมด เดี๋ยวตุ๊ลุงเขาอย่าฟังตุ๊ลุงหาเหมาะ อันน่าฟังเล่าต๋ำนาน เออ ต้องฟังอะเนาะ เดี๋ยวหัวหน้าจะเอาอันนี้ กั๋นมันแปงแล้วเนอะ กั๋นทำนี่ 2 บาท ถ้าซอนี่ 100 ยุคโควิดอะ ก็เยี่ยมมันอะ เอา ซอ ไปไหนดีนะ ซอมันหลายคนเหรอ ตุ๊ลุงเตสน์คนเดียว เจ้า เจ้า เออ แกงหยังแมลงนี่ น้ำพริกป๋า เออ ดีละ น้ำลำ สาธุอนุโมทนาเนอะ เจ้า เจ้า เจริญปอน สาธุ เจ้า อ้าว เจริญปอน เจ้า สาธุอนุโมทนา เออ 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 อนุโมทนาเนอะแม่เนอะ สาธุ ก๋ำลังใจ๋เนอะ สาธุ เออ เจ้า แม่จันฟองจากปงดอนแจ้ห่ม ลำปางหนา ลำปางเปิ้นต้องฟังนี่แฟนคลับแต๊เหรอ แม่ครูว่าได้ เจ้า ฟังอยู่นะเจ้า 96 ดีแล้ว 96 มาดังมาแล้ว แต่ฟังท่านพระครูเนอะ เออ เปาะดัง ดังจะมาเต๊อะ เบิดก็ดัง เบิดก็ดับ งง เลย เจ้า เลยเครียดไปเหีย อันเบิด เจ้า อันนึ่งออก เบิดอันนึ่งดับ เอาแต่ หัวเดียวกระเทียมโทนนะเจ้า เออ นั่นน่ะ สาธุ กระเทียมลีบนะ อนุโมทนา กระเทียมโทนเจ้า สาธุเนอะ เจ้า เจริญ ม่วน ม่วน ม่วนเนอะ ไปอาจ๋ารย์ เสียงพระอาจ๋ารย์ม่วน เสียงพระอาจ๋ารย์เจสีวะเนอะ สาธุ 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 เจ้า อนุโมทนา เจ้า ขอบคุณโยมแม่ครูเหรียญทอง เอฟซี แฟนพันธุ์แท้ ติดต๋ามตึงเจ๊าตึงค่ำ มันหลายสถานีอะเนาะ ตุ๊ลุงก็เลยงง อัน แล้วก็แปลกอะ มันออกไปตี้เดียวอะ ตังนึ่งดัง ตังนึ่งดับ เฮาก็บ่ฮู้จะแก้ปัญหาจาใด แต่ตี้แน่ๆ เดี๋ยวไปเตสน์ปิ๊กมาต้องซื้อถ่านมาตวย ถ่านไมค์ถ้าจะหมด ใจ๊เปิ้นเมิน บ่ได้เช็ค ตะกี้สังเกตผ่อไฟตี้ไมค์มันแมบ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  แสดงว่าต้องมีปัญหาแน่วันนี้ แม่นแต๊ ดับดับ ออกออก ออกออก ดับดับ ก็เกรงใจ๋เจ้าหน้าตี้สถานีเปิ้น ต้องมาคอยเชื่อมสัญญาณ เพราะมันบ่ใจ้เหมือนสายไปเนาะ อย่างคลื่น 96 เขาเนี่ย นักจัดรายก๋านแต่ละวัดแต่ละวามีคนตี้คนตางเนี่ย ก็น่าหันใจ๋เจ้าหน้าตี้เปิ้น เชื่อมอันนี้ อย่างตุ๊ลุงจบ ตัดของตุ๊ลุง ก็เดี๋ยวก็ต้องไปเชื่อมของตนอื่นแหมเนี่ย โอ้ บ่ฮ้ายบ่ดี เดี๋ยวก็ลืมรหัสเน็ตแหม ยุ่งลำบากหมด ก็อย่างห้อง 104 นี่เปิ้นมีประจ๋ำ ท่านอาจ๋ารย์พระครูอยู่ประจ๋ำ คุมเอง บัญชาการเองตลอด เอาละเนาะ มีใผอู้ตวยแล้วเนาะ เวลาหมด หมดเวลา ขอนำรายก๋านจากไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป พูกพระเจ้า ถ้ามันจื้นมันบานดีก็ฟังตาง 104 เฮาต่อไป ก็วันนี้ขอบคุณพระคุณเจ้าปกห่ม คุ้มครองทุกท่าน นอนหลับฝันดี อยู่ดีมีสุข อายุมั่นขวัญยืน มีโจคมีชัยเหมือนกั๋นเน่อ จัตตาโร ธัมมา วัฑฒันติ